చాలా మంది దగ్గుతో బాధపడుతూ ఉంటారు. మరి దగ్గు పోవడానికి ఏం చేయాలి అనంటే, వాటర్‌లో అల్లం వేసుకొని మరిగించాలి. సో, మనకు టేస్ట్‌కి తగ్గట్టు తేనె తీసుకోవాలి. సో, ఇది మిక్స్ చేసుకొని తాగడం వల్ల దగ్గనేది తగ్గుతుంది. అలానే పాలలో మిరియాలు వేసుకొని తాగితే కూడా దగ్గు తగ్గుతుంది. ఇంకోటి వాటర్‌లో పసుపు వేసుకొని తాగడం వల్ల కూడా దగ్గు అనేది తగ్గడం జరుగుతుంది. అలానే కొంతమందికి పొడి దగ్గు అనేది వస్తూ ఉంటుంది. మరి పొడి దగ్గుకి వెల్లుల్లి అనేది చాలా బెటర్ అని చెప్తున్నారు. సో, మీరు కూడా ఒకసారి ట్రై చేయండి. మీకు కూడా దగ్గు నుండి ఉపశమనం అనేది లభిస్తుంది.